พี่น้องมาเบิ่งนำกันแหน่ ซื้อหมากแคนตาลูปมา เห็นตัวเลขสามตัวจะๆ เลยพี่น้อง มาเบิ่งนำกันแหน่ เจ้าสิเห็นตัวใดเบิ่งแหน่ ข่อยเห็น นี่ เจ้าจะว่าเลขหยังนี่ นี่เลขหยังจะว่า ข่อยว่าเลข 5 จะว่าแม่นบ่ นี่ข่อยว่าเลข 0 นี่ ตัวนี้ก็เลข 5 นี่ นี่ 5 นี่ 5 ตัวนี้ 0 พี่น้อง 0 นี่ก็ 5 นี่ นี่ 5 505 พี่น้อง เบิ่งคักๆ เด้อพี่น้องเด้อ ซื้อมามื้อเช้านี่ หน่วยก็บ่สดปานใด เห็นมีเลขก็เลยซื้อเอาพี่น้อง วันที่ 1 มื้ออื่นนี่พี่น้อง วันที่ 1 กุมภาพันธ์ พ.ศ. 2569 พี่น้อง เบิ่งเอานี่ค่ะนี่ 505 นี่ ตัวนี้เลข 5 พี่น้องนี่ เลข 5 นี่ก็คือ 0 นี่ 0 0 นี่ก็ 5 505